নমস্কার। জেএস নিউজ 20 বারো প্রদীপ সিংহত্ত আজি খুব গুরুত্বপূর্ণ ভিডিও আগল মি আইলু। আজিকার ভিডিওগ আজি খুব স্পর্শকাতর ভিডিওগ। এগ আমি যেহান সাধারণত যে চিন্তা ভাবনালো থায়ার, মানু আগ মরলে ঔবাকা তার শ্রদ্ধাঞ্জলি অনুষ্ঠানে গুণকীর্তন হুনতারা দিয়া। এহান সাধারণ নিয়মহান, প্রত্যেক মানব জাতির ডিউটিহান। এহান তা থাইতে কিতা কিতা করিয়া গেছিলগা, ঔতার গজে আমি আলোচনা করিয়া, ঔ আগেকার কর্ম ঔতালো নিংসিং অইয়া তারে শ্রদ্ধাঞ্জলি দিয়ার। আজিকার এ ভিডিওগ ইলতাই উপেইত্ত খানি থাইয়া বাস্তববাদী চিন্তার গজে আজিকার এ ভিডিও। বিগত দিনে আমার ব্যক্তিগত যদি আলোচনা করিয়ার, ঔহান অইলে আমি দেখতাঙাই শ্রী যোগেন্দ্র কুমার সিংহ জীবিতকালে তারে যে মাসুঘাটে যে তার কর্মযোগ্যর গজে আমি তারে যে সম্মানহান দেছিলাং রাসবাবু স্মৃতি মঞ্চত্ত, যেতা যেতা তা কাম করিয়া গেছিলগা, গাঙর কা মাতিয়া, বারো সমাজর কা মাতিয়া। ঔতার ঠিক সময় আমি, ঠিক মূল্যায়ন আমি করে পারসু মাতিয়া মি মনে করুরি রাসবাবু স্মৃতি মঞ্চত্ত। যোগেনকা তা গাঙর কা কিহান করেছে, এ প্রসঙ্গে মাততেগা গিয়া হাব্বিত্ত ডাঙর জিনিসহান ইলতাই মাসুঘাট হাই স্কুল আগ তা প্রতিষ্ঠা করেছে। যে হাই স্কুলগ সারা জীবন এহান এডক অবস্থায় থায়া, ভেঞ্চার অবস্থায় থায়া, পেনশনর 5 বছর আগে স্কুলগ গ্রান্ট অসে। এ দীর্ঘদিন এহানিত কি ধৈর্য সহায়তালো তা গাঙর শিক্ষা প্রতিষ্ঠান ঔগরে চালিয়া গেছিলগা, ঔহান মূল্যায়ন করানির আমার আর ভাষা নেই। হুদ্দা ঔহান নাহয়, এসে নাট্যকার হিসাবে, বারো লেখক হিসাবে, গাঙর যে ঔ সময় ইমাঠার মাততে আমার তাও পেয়ে মণিপুরী ল্যাঙ্গুয়েজ অর্থাৎ মেইতেই রল প্রচলন আছে। এহানরে তা কিসাদে রূপান্তরিত করানিকা বিষ্ণুপ্রিয়া ঠারলো, আমার ঠারলো নাটক লেখলো, ঔহার ভাগর উন্নত করিয়া তা যে নাটক গঙ্গার সামন্ত, এসাদে নাটকগ মাহি লেখিয়া গাঙহানরে এক ভরপুর এবং মাতৃভাষার প্রতি ইমাঠারর প্রচলনর ব্যবস্থাহান করিয়া তুলেছে, যাহার দরুন ধাপে ধাপে আয়া মাসুঘাটর নেক্সট জেনারেশনহান এবাকা সম্পূর্ণ বিষ্ণুপ্রিয়া মণিপুরীলো ঠারলো এবাকা চলে। যেহান আগে এহান নেয়সে। 2070 সালে, 75 সালে, 85 সাল পর্যন্ত। এহান তার অবদান আহান, এহান হাব্বিত্ত ডাঙর অবদান আহান। এরে যে তা যে কাম করিয়া গেছিলগা, এতা পর্যালোচনা করতে গিয়া অনেক কিছু দেখিয়ার তাই। মানু আগর যদি ইচ্ছা শক্তি থার, যত বাধাও বাধায় বিপত্তি না। তারাং না পয়সা আছে, না কিত্তাহান নেয়সে। কিন্তু তার প্রবল ইচ্ছা শক্তি তার হার্টগত আছে, হৃদয়ে হমিয়া আছে। যার দরুন তা এতা কাম করে পারেছে। আমি চিন্তা করি, সাধারণ আমি মানু আকতাই এরে যে চিন্তা শক্তিহান, কিত্তাহান নেই, তবু যে এরে যে মানসিকতা কাম করানি, আমি উহান চিন্তা করে নুয়ারিয়ার। সাধারণত মানব জাতি আমি এসাদে কাম এতা চিন্তা করে নুয়ারি। যেহান আমি তারাং ও গুণ উহানি আসিল, যেবাকা এমার্জেন্সি লাগু করছিল, ঔবাকা তা আরএসএসর বিশিষ্ট কর্মী আগ আছিল। তারে রাতি যেদিন অ্যারেস্ট অছিল, ওদিন কিন্তু কোনোগই নাও ধরা দেছে। তারে ধরা দেছিতাই আমার মানু আগ, সরকারি কর্মীগ, সিআইডি ডিপার্টমেন্টরগ। তার নাঙহান সিঙ্গারীর বসন্ত সিংহ। তারে পুলিশে যেবাকা রাতি আয়া ঘরগ ঘেরাও করেছিল, তা রাতি খুলিয়া দেহের ঘরর নুঙে পুলিশ। তার নাঙহান আঙকরলা, ও মানু আছে তা, ওকে তা নিজে খুলিয়া মাতেছিল। না, তাতে 3-4 দিন করে। যোগেন সিংহ তে 3-4 দিন ধরে ঘরে নেই করতে। ঠিক উবাকা পুলিশ উতা ফিরানির পথে দিতেগা আমার মানু যেগো সিআইডিগ বসন্ত সিংহ, তা হঠাৎ খুব করে নিকলিয়া তারে মাতেছিল, তিয়ে যোগেন্দ্র কুমার সিংহ নাই? জিজ্ঞা, রেডি অ। এসাদে ঘটনার মুখে তা পড়িয়া এমার্জেন্সির সময় শিলচরে জেলবন্দি আছে। এরে ঘটনাতা খুব ব্যয়বহুল, মানে আঘাত। আর এক দিন ঘটনা ঠিক এমার্জেন্সি পিছেদে আর এক ঘটনাহানাত পুলিশে যেবাকা স্বয়ংসেবক এতারে ধরানিকা আইলা, মোরতা খানি হুশহান আছিল। মোর বাবারও বন্ধুগ। হঠাৎ রাতিকার 10:30টার সময়, 10:30টা তো 11টার সময় বাবারে আয়া উঠে দাঁড়ো, বাবা আত্মা পথ গেল। কিতা কিতা করলো, কি জানে তানুর ভিতরে। বাবাই ঘরেত্ত আয়া, বাবার নাম যতীন্দ্র কুমার সিংহ, যেহানি অর্থ আসে ঘরে, ঔতা নিয়া, মজা করে নিয়া। তা উপেত্ত রাতি রাতি আটিয়া আটিয়া জাটিঙ্গা পর্যন্ত গিয়া ট্রেনে খাইয়া ক্যালকাটাত গেছে। অইয়া তা কত মাস দেশান্তর করছে। অর্থাৎ দেশর স্বার্থে, জাতীয়তার স্বার্থে তার যে ভূমিকাহান আছে, ঔহান চিন্তার বাহিরে। আমি তারে যদি মূল্যায়ন করিয়ার দিকাহানাত্ত, তার যে কর্মযোগ্যহান, সাধারণত সাধারণ মানু খুব মুশকিল। আমি তার মূল্যায়ন করতে গিয়া অনেক কিছু আমি পেয়েছি। আজি যে রাসবাবু স্মৃতি মঞ্চ তাই হংকরেছে। তার চিন্তাধারাত্ত আহেসে। এহান ইলতাই তার যে ঋণ আজীবন আমি পাহুরে নুয়ারতাম। শেষে আয়া গাঙর আরাক ইতিহাস আহান করল তাই আমার গাঙ মাতিয়া, যেহান আমার গাঙর ইতিহাস আহান গেলগা 14ই মার্চ 2025 যে বইহান গাঙর কা মাতিয়া লেখে দিয়া গেলগা, এহানর ডেকি আর সম্পদ কি আমি পেয়া না পারতাম এইতা। হাইহান মানু কর্ম করলে ফলও আছে। আমি তারে পারিল মতো শেষ 2025-এ তার কামর লেইত্রেঙর কামাতিয়া তারে ঠিক ঔ সম্মান দেনা পারলাং মনে করিয়া। আর 7ই জানুয়ারি 2026 তার শেষ মরদেহ যেবাকা মাসুঘাটে আনলা, দাসবাবুর মূর্তিগর তলে সেই শ্রদ্ধা ঔহান দেনা পারলাং মাতিয়া মি দাসবাবু স্মৃতি মঞ্চত্ত মোর মনর যে তার প্রতি যে দেনার ঔহান, আমার কর্তব্য এবং ডিউটি ঔহান দেনা পারলাং মাতিয়া আমি মনে করি। আজিকার এই ভিডিওগ ইলতাই মানু মরিয়ানির পিছেদে তার গুণকীর্তনহান হুনতারাহান, মোরা ঔ কতিহান দেহের ঔহান আমি উপলব্ধি করে নুয়ারিয়ার। কিন্তু মানু জিংতা অয়া থাইতে তা কিতা কাম করেছে, ঔহানর ঔ সম্মান ঔহান পানা ঔহান হাব্বি মানুর ডিউটিহান। আজি আমি ঔ সম্মান ঔহান দেনা পারেছি যোগেন্দ্র কুমার সিংহরে মাসুঘাটেত্ত। হুদ্দা মাসুঘাটেত্ত নাগই, সরকারও আরএসএসর স্বয়ংসেবক অয়া যেতা কাম করেছিল, ঔহানর সম্মান ঔহানও তার জীবিত কালে পাসিল, তারে ঔহানে ভূষিত করিয়া দিল্লিত নিয়া তারে সম্মান দিলা এবং ঔহানর আলাদা পেনশন আহানও পার। অর্থাৎ মানু, বাস্তববাদী মানু যেবাকা কাম করতারা, তানু মরানির পিছেদে নাও পেইতারা। জীবিত কালে তার যে কর্মফল ঔহান, তার কর্মর গুণ ঔহান হাব্বিরাং পেয়া দিতারাগা। এহান ইলতাই বাস্তববাদী নাট্যকার, শিক্ষাবিদ যোগেন্দ্র কুমার সিংহরাং পেয়া গেছেগা। মোর আশা, এসাদে আমার মানু ভিতরে মি বিষ্ণুপ্রিয়া মণিপুরী মি কোনো বাংলাদেশ পয়লা ইলতাই যোগেন্দ্র কুমার সিংহ। তা তার কথায় কথায় মাতেছিল, লাস্ট 14ই মার্চ 2025-এ, আজি মোর মনহান হাব্বিত্ত হারৌ অসু। বিষ্ণুপ্রিয়া মণিপুরীর ভিতরে মি একখুলাগো, যেগো মোরে মোর জীবিত অবস্থায় মি মোর আহিগলো দেহরি, মোর গাংহানাত মোর ঔ সম্মানহান আজি দিলা, মি ঔহানতা কৃতজ্ঞতা বিত করুরি আস্তা গাঙর। এ কথাহান মঞ্চগত মাতে পারেছিলগো ইলতাই যোগেন্দ্র কুমার সিংহ। আজি তার আত্মার চিরশান্তি কামনা করিয়া আজি পঞ্চম দিনে ষষ্ঠী চন্দনে তারে শ্রদ্ধা।